안녕하십니까. 안녕하세요. 저희 태양벽난로를 구입해 주셔서 정말 감사의 말씀드리겠습니다. 저희가 오늘 평창 대관령에 와서 난로를 시공을 했는데 아침부터 시공을 했는데 시공 과정을 지켜보셨는데 어떠셨는지요? 아주 마음에 듭니다. 그 맨 처음에 여기 왔을 때 오늘 비가 왔었는데 아침 새벽부터 오셔가지고 고생하셨고 첫 번째 봤을 때 인상도 좋으시고 시스템적으로 아주 관리가 잘 돼 있다고 느꼈어요. 감사합니다. 그리고 저희 이제 벽난로를 구입을 해주셨는데 어떠한 계기로 구입을 하게 되셨는지요? 벽난로를 제가 찾아보려고 노력을 많이 했어요. 그리고 실제로 여러 벽난로 업체를 다녀봤었고요. 그 다음에 건축박람회에서도 여러 벽난로를 많이 봤었죠. 구입하려고. 그런데 여러 가지 면에서 고민이 많았었어요. 그 모양이나 가격이나 이런 데서 고민이 많았었는데 제가 유튜브를 보고 태양 벽난로를 보고 바로 이거다 싶었었어요. 가격도 그렇고 또 직원들의 친절도 그렇고 전화를 했을 때 친절을 잘했고 감사합니다. 그리고 뭐 이렇게 아름다운 이제 인터뷰를 하실 건데 더 행복하고 건강하게 하시고 정말 이렇게 어려운 일을 위해서 감사드립니다. 네, 감사합니다.